안녕하세요. 서초동 법무사 김철정입니다. 오늘은 법원에 나와 있습니다. 여러분들 법원 보이시죠? 여기가 서울중앙지방법원하고 고등법원하고 이렇게 붙어 있습니다. 지금 오늘은 주식 리딩 사기 그 뭐 고소나 그리고 뭐 소송 아니면 카드 취소해 가지고 답변서 작성에 대해서 알아보도록 하겠습니다. 우리가 이제 주식 리딩방에 가입해 가지고 오히려 추천 종목 때문에 손실을 수없이 많이 보는 경우도 있는데요. 이거는 실질적으로 저도 주식 오래 했지만 웬만하면 자기가 공부해 가지고 해야지 추천 종목을 해 가지고 그 이익을 볼 수 있는 구조가 어렵습니다. 이제 오히려 적반하장으로 이제 손실이 발생하니까 이제 리딩 비를 냈다가 카드 취소를 하게 되면 오히려 걔들이 리딩 업체에서 부당이득 소송이나 손해배상 소송이 들어오고 있는 경우가 있는데요. 이런 경우에 가만히 놔두면 안 되고 무조건 지고 답변서를 내야지 됩니다. 답변서를 낸다고 무조건 이기는 건 아니지만 다퉈봐야 되고요. 때로는 반소를 걸어서 내가 추천 종목 때문에 손실이 많이 발생했다는 것에 대해서 손해배상을 역으로 걸어야 되고요. 그리고 형사고소도 생각할 수 있고 여러 가지 답변서에는 뭐 방문 판매법, 약관 규제에 관한 법률, 금감원 고시, 그리고 민법, 형법, 그리고 뭐 여러 가지 전자상거래법 이런 게 많이 조문이 들어가고 판례가 들어가고 명확하게 반박을 해줘야 됩니다. 그러면 소를 취하하는 경우도 있고 합의 시도를 하는 경우 있고 조정으로 내보내는 경우 있고 심지어는 제가 한 거는 아예 송달료 인지대도 안 내고 소송을 제기했다가 변호사를 통해서요. 내가 반박을 세게 하니까 저쪽에서 아예 송달 인지도 안 내고 각하 판결을 받는 경우도 있었어요. 제 손님들 중에는요. 하여튼 저는 뭐 주식 리딩 사기뿐 아니라 누수 소송, 교통사고, 보험, 부당이득 소송, 손해배상 소송, 부동산 소송, 뭐 공탁 무효 확인 소송, 분묘 구리 소송부터 해서 뭐 수만 가지 할 수 있는 소송은 뭐 이행해소나 확인해소나 형성해소송, 특히 경매 관련 뭐 다 하니까요. 의뢰해 주시면 저렴한 비용으로 잘 해드립니다. 이상 서초동 법무사 김철중입니다.